เรื่องจริงครับ จากจังหวัดกาฬสินธุ์ ยายจันเป็นปอบ หญิงชราที่ถูกกล่าวหาว่าเป็นปอบครับ เรื่องราวต่อไปนี้เป็นเรื่องที่ผู้เฒ่าผู้แก่เพิ่นเล่าสืบต่อกันมาครับ เหตุการณ์เกิดขึ้นเมื่อเกือบๆ 20 ปีที่ผ่านมา ในหมู่บ้านแห่งหนึ่งอยู่ในเขตอำเภอเมืองจังหวัดกาฬสินธุ์นี่แหละครับ เรื่องนี้เกี่ยวข้องกับความเชื่อว่าผีปอบ ซึ่งยังบ่มีผู้ใดสามารถพิสูจน์ได้ โปรดใช้วิจารณญาณในการรับฟังครับ ครอบครัวหนึ่งที่เดินทางมาจากจังหวัดเลย เมื่อเกือบๆ 20 ปีที่ผ่านมาครับ มีครอบครัวหนึ่งเดินทางมาจากจังหวัดเลย เพื่อมาเยี่ยมญาติที่จังหวัดกาฬสินธุ์ อยู่ในเขตอำเภอเมืองจังหวัดกาฬสินธุ์นี่แหละครับ ครอบครัวนี้เดินทางมาพร้อมกับลูกสาวตัวน้อยๆ อายุเพียง 4-5 เดือนเท่านั้น เด็กกำลังเป็นตาฮัก ผู้ใดเห็นแล้วต่างก็อยากเข้ามาอุ้ม อยากเข้ามาหยอก อยากเข้ามาเล่น ในสมัยนั้นหมู่บ้านก็ยังคงเงียบ บ้านแต่ละหลังตั้งอยู่ห่างกันพอสมควรครับ ถนนบางช่วงก็ยังเป็นถนนดินแดง รถยนต์และสิ่งอำนวยความสะดวกบ่ได้มีเช่นทุกมื้อนี้ เมื่อถึงเวลาตกตอนเย็น ผู้คนต่างก็ปิดประตูบ้านเข้าบ้านกันเงียบทั้งหมู่บ้าน แต่ภายใต้ความเงียบสงบของหมู่บ้านแห่งนี้ กลับมีข่าวลือบางอย่างซ่อนอยู่ ข่าวลือเกี่ยวกับหญิงชราคนหนึ่งที่ไทบ้านเอิ้นลาวว่า ปอบยายจัน ข่าวลือเรื่องยายจันเป็นปอบครับ ยายจันนี่เป็นหญิงชราที่อาศัยอยู่เพียงลำพังในบริเวณท้ายหมู่บ้านครับ ลาวบ่มีสามี บ่มีลูก และแทบสิบ่มีญาติพี่น้องมาเยี่ยมมายามเลย ลักษณะท่าทางของยายจันดูแตกต่างจากคนทั่วไปครับ เวลาลาวย่างโยกเยกโยกเยก ตัวสั่นเล็กน้อย บางครั้งก็เว้าพึมพำอยู่คนเดียวตามลำพังของลาวนั่นแหละครับ ไทบ้านบางคนสงสารลาว เพราะคิดว่ายายจันนี่เป็นเพียงหญิงชราที่บ่มีผู้ใดมาดูแล แต่ไทบ้านอีกกลุ่มหนึ่งกลับย้านกลัวกัน และพยายามบ่เข้าไปใกล้บ้านยายจัน เพราะมีข่าวลือว่ายายจันเลี้ยงผี และผีนั่นเป็นผีปอบ ที่ผ่านมาบ่มีผู้ใดมีหลักฐานครับ บ่มีผู้ใดเคยเห็นกับตาว่ายายจันทำร้ายผู้ใด ข่าวลือจึงเป็นเพียงข่าวลือที่ซุบซิบกันอยู่ในวงเหล้าเท่านั้น ยายจันก็ยังคงเดินไปมาและใช้ชีวิตตามปกติครับ โดยบ่มีผู้ใดกล้าเข้าไปถามลาวตรงๆ ว่าความจริงแล้วเป็นจั่งใด จนกระทั่งบ่ายของมื้อนั้น ยายจันย่างผ่านบ้านที่มีครอบครัวที่มาจากจังหวัดเลยนั่นแหละครับ พักอยู่ และยายจันนั่งลงตรงจุดตรงนั้นที่เป็นต้นเหตุของเหตุการณ์ทั้งเบิด ยายจันหยอกเด็กน้อยคนนั้นครับ บ่ายมื้อนั้นอากาศค่อนข้างร้อน ยายจันเดินโยกเยกมาตามทางเพื่อสิไปซื้อของที่ร้านค้าในหมู่บ้าน ระหว่างทางนั้นลาวย่างผ่านบ้านญาติที่มาจากจังหวัดเลยนั่นแหละครับ ครอบครัวที่มาจากจังหวัดเลยกำลังพักอยู่พอดี หญิงเจ้าของบ้านเห็นยายจันเดินมาตามลำพัง จึงเอ่ยถามด้วยความเป็นห่วง ยายจัน ยายจัน ไปไสมา มา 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 มานั่งก่อน เมื่อยบ่ มากินน้ำก่อนเด้อ ยายจันหยุดย่างครับ แล้วหันไปเห็นเด็กน้อยผู้นั้น เด็กน้อยวัย 4-5 เดือนกำลังนอนอยู่ในอ้อมแขนของคนที่เป็นแม่ ยายจันค่อยๆ ย่างเข้าไปใกล้ๆ มองเด็กน้อย สายตาเอ็นดูก่อนสิยิ้มและหยอกเล่นกับเด็กน้อยคนนั้นเหมือนกับคนแก่ทั่วไป เด็กน้อยคนนั้นน่ารัก ยายจันว่า เป็นตาฮัก คือเป็นตาฮักแท้ คือน่ารักแท้ ยายจันเว้าพลางยื่นหน้าเข้ามาใกล้ๆ แลบลิ้นหยอกเด็กน้อยไปมาครับ ทุกคนในบ้านก็บ่มีผู้ใดคิดอิหยังหลาย เพราะเห็นยายจันเพียงเอ็นดูเด็กน้อยเท่านั้น แต่ก่อนสิเดินจากไป ยายจันกลับเว้าว่าประโยคหนึ่งขึ้นมาว่า ยายขอได้บ่ ยายขอได้บ่ อยากได้ไปเป็นลูก อยากได้เด็กน้อยคนนี้ เอ็นดู เป็นตาฮัก คนในบ้านหัวเราะ คิดว่ายายจันคงเว้าเล่น เพราะลาวนั่นอยู่คนเดียว บ่มีลูก บ่มีสามี และคงอยากมีเด็กน้อยเป็นหมู่เป็นเพื่อน บ่โดนยายจันก็เดินจากไป บ่มีผู้ใดคาดคิดเลยว่า เมื่อความมืดเข้ามาปกคลุมหมู่บ้าน เด็กน้อยคนนี้สิมีอาการผิดปกติอย่างรุนแรงครับ เสียงฮ้องตอนทุ่มหนึ่งครับ เวลานั้นประมาณทุ่มหนึ่ง หมู่บ้านทั้งหมู่บ้านเงียบสงัด แทบสิบ่มีรถแล่นผ่าน บ่มีผู้คนเดินตามถนนครับ ทันใดนั้นเอง เด็กหญิงวัย 4-5 เดือนกำลังไห้ขึ้นมาอย่างน่าประหลาดใจ โดยที่บ่ทราบสาเหตุ ตอนแรกๆ ทุกคนคิดว่าเด็กคงสิหิว ผู้เป็นแม่จึงอุ้มขึ้นมาป้อนนม แต่เด็กน้อยกลับบ่ยอมกินนม กลับสลัดหน้าหนี เมื่อเปลี่ยนผ้าอ้อมแล้ว อาการยังบ่ดีขึ้นครับ ผู้เป็นแม่พยายามอุ้ม เดินวนไปวนมา ปลอบและกล่อมทุกวิถีทางครับ แต่เด็กยิ่งกลับฮ้องไห้ขึ้นหนักกว่าเดิม เสียงฮ้องดังลั่นออกไปนอกบ้าน บ่มีผู้ใดรับรู้ได้ว่าเด็กน้อยคนนี้เป็นอิหยัง ผู้ใดมาอุ้มไป เด็กน้อยก็บ่ยอมหยุดครับ ฮ้องอยู่แบบนั้น ร่างน้อยๆ ดิ้นไปมาอย่างทรมาน ฮ้องจนลมหายใจแทบบ่ทันครับ ใบหน้าของเด็กน้อยเริ่มเขียว ริมฝีปากซีด และมีอาการเหมือนกำลังสิขาดใจตาย คนเป็นแม่ตกใจจนฮ้องไห้ เพราะบ่รู้ว่าสิซ่อยลูกได้แบบใด ลูกเป็นอิหยัง ผู้ใดซ่อยลูกได้ตอนนั้น ผู้ใหญ่บ้านครับ ผู้ใหญ่บ้านพยายามเข้ามาซ่อยปฐมพยาบาล แต่บ่มีผู้ใดรู้ว่าเด็กเป็นอิหยังกันแน่ และในยุคนั้นการเดินทางไปโรงพยาบาลตอนกลางคืนบ่ได้สะดวกสบายคือสมัยทุกมื้อนี้ ในขณะที่ทุกคนกำลังสับสนอยู่นั้น หญิงสูงวัยคนหนึ่งที่อาศัยอยู่บ้านใกล้กันได้ยินเสียงฮ้องจึงรีบเดินเข้ามาถามมาเบิ่ง ทันทีที่เห็นอาการของเด็กน้อย ลาวก็ถามขึ้นมาว่า ตอนกลางเว็นมีผู้ใดมาหาเด็กน้อยคนนี้บ่ คำถามที่เฮ็ดให้ทุกคนเงียบครับ คนในบ้านต่างหันหน้ามาเหลียวเบิ่งกัน ก่อนที่หญิงเจ้าของบ้านคนนั้นสิบอกว่า บ่มีผู้ใดดอก แต่มียายจันเดินผ่านมาเมื่อตอนกลางวันครับ ลาวเข้ามาหยอกเด็กน้อยคนนี้ บอกว่าเป็นตาฮัก แล้วบอกว่าอยากเอาไปเลี้ยง หญิงสูงวัยคนนั้นมีสีหน้าเปลี่ยนไปครับ ลาวอุทานออกมาด้วยความตกใจ พวกมึงบ่รู้ติว่าไทบ้านเขาลือกันว่ายายจันน่ะเป็นปอบ เป็นปอบ สูไปอยู่ไสมา คนทั้งบ้านเงียบกริบครับ หรือว่ามันสิมาหยอกเอาขวัญเด็กน้อยคนนี้ไป แล้วสิมากินตับกินไต กินไส้กินพุงหลานกู ถึงแม้นว่าหญิงชราคนนั้น ยายจันนั่นถึงสิเป็นปอบ แต่บ่มีเครื่องพิสูจน์ได้ หญิงคนนั้นเว้าจริงบ่ บ่มีผู้ใดฮู้ แต่เมื่อเห็นเด็กน้อยคนนั้นยังคงฮ้องไห้จนโตเขียว ทุกคนก็เริ่มย้านกันครับ ภาพยายจันยื่นหน้าเข้ามาหยอกเด็กน้อยคนนั้น แลบลิ้นไปมา และขอเด็กน้อยคนนั้นไปเลี้ยง ถูกนำกลับมาเว้าอีกครั้งหนึ่ง หลังจากความสงสัยเริ่มขึ้นครับ กลายเป็นความย้าน และจากความย้านกำลังกลายเป็นความเชื่อว่าอาการของเด็กน้อยคนนี้เกี่ยวข้องกับยายจัน หญิงสูงวัยคนนั้นจึงตัดสินใจเว้าว่า รีบไปตามลุงเคนมา เดี๋ยวมันสิบ่ทันการ เด็กน้อยคนนี้สิบ่รอด บ่รอด ไป ไปเร็วๆ เร็วๆ ลุงเคนหมอจ้ำประจำหมู่บ้านครับ ลุงเคนเป็นผู้เฒ่าคนหนึ่งในหมู่บ้านนี่แหละครับ ไทบ้านให้ความเคารพและเชื่อว่าลาวนั้นมีวิชา สามารถทำพิธีขับไล่สิ่งชั่วร้าย และแก้คุณไสย รักษาอาการที่เกิดจากพวกภูตผีวิญญาณ หรือว่าปอบได้ คนสมัยนั้นเอิ้นคนทำนองนี้ว่าเป็นพวกหมอจ้ำหรือว่าหมอผีนั่นเอง ชายหนุ่มสองคนรีบออกจากบ้านในตอนนั้น แล่นผ่าความมืดไปที่บ้านลุงเคนครับ บ่โดนนัก ลุงเคนก็มายืนอยู่ที่หน้าบ้านหลังนี้ พร้อมกับถุงผ้าใบเก่าๆ ภายในมีว่าน และสิ่งของที่ลาวเอามาประกอบพิธี เมื่อลุงเคนย่างเข้าไปในบ้านแล้ว ลุงเคนบ่เว้าหยังหลายครับ ลาวยืนมองเด็กน้อยคนนั้นที่ฮ้องไห้อยู่ตอนนั้น สักพักหนึ่งลาวจึงถามว่า ก่อนเด็กน้อยคนนี้สิเป็นแบบนี้ ผู้ใดมาหยอก แล้วผู้ใดมาขอเด็กน้อยคนนี้ไปเลี้ยง เมื่อทุกคนในบ้านบอกว่าเป็นยายจัน ลุงเคนนิ่งไปพักหนึ่งครับ จากนั้นลาวจึงบอกทุกคนว่าให้ไปเตรียมน้ำสาดมาหนึ่งขัน แล้วอย่าให้ผู้ใดส่งเสียงดัง ลุงเคนนำว่านบางชนิดออกมาจากถุงครับ มีทั้งใบและหัวที่ไทบ้านเชื่อว่าใช้ป้องกันพวกภูตผีวิญญาณ หรือว่าปอบนั่นเอง ลาวนำว่านเหล่านั้นใส่ลงไปในขันน้ำ จุดเทียนแล้วเริ่มบริกรรมคาถาตามความเชื่อของลาวครับ เสียงของลุงเคนเบาแทบสิบ่ได้ยินเสียง บ่ฮู้ว่าลาวท่องบทคาถาบทใด มีเพียงเสียงเด็กน้อยคนนั้นฮ้องไห้เป็นระยะระยะดังทั้งหมู่บ้านครับ หยดน้ำหยดแรกครับ น้ำมนต์หยดแรก เมื่อทำพิธีเสร็จ ลุงเคนได้ใช้นิ้วแตะน้ำมนต์ ก่อนที่พรมไปที่ศีรษะของเด็กน้อยและลำตัวครับ ทันทีที่หยดน้ำสัมผัสตัวเด็กน้อย เด็กน้อยกลับฮ้องไห้เสียงดังกว่าเดิมครับ ร่างน้อยๆ ดิ้นอย่างรุนแรง จนคนเป็นแม่ต้องอุ้มแทบสิบ่อยู่ครับ ทุกคนในบ้านต่างตกใจ ลุงเคนจึงบอกทุกคนว่า จับเด็กน้อยให้แน่น อย่าปล่อยให้หลุดมือ ลุงเคนพรมน้ำมนต์อีกครั้งหนึ่ง พร้อมกับบริกรรมคาถาเสียงดังไปทั่วบริเวณนั้นครับ เด็กก็ยังคงฮ้องและดิ้นอยู่ครู่หนึ่ง ก่อนที่อาการสิค่อยๆ สงบลงอย่างบ่น่าเชื่อ เสียงฮ้องเบาลง จากเสียงฮ้องดังลั่นบ้าน กลายเป็นเสียงสะอื้นแทน จากนั้นเด็กก็ค่อยๆ ลืมตาขึ้น มองหน้าผู้เป็นแม่ ก่อนที่เงียบสนิทไปและหลับไปในที่สุดครับ ทุกคนถอนหายใจด้วยความโล่งอก ผู้เป็นแม่กอดลูกเอาไว้แน่น น้ำตาไหลออกมาด้วยความดีใจ หลังจากคืนนั้นครับ เด็กบ่เคยฮ้องผิดปกติอีกเลย สำหรับไทบ้านแล้ว การที่เด็กหยุดฮ้องหลังลุงเคนทำพิธี สิ่งหนึ่งที่เฮ็ดให้ทุกคนปักใจเชื่อว่า เหตุการณ์ครั้งนี้บ่ได้เกิดจากอาการเจ็บป่วยแบบธรรมดา พวกเขาเชื่อว่าต้นเหตุทั้งเบิดเกิดจากยายจันครับ ในตอนเช้าที่บ้านยายจันครับ ตอนเช้ารุ่งขึ้น ข่าวลือเด็กน้อยได้แพร่สะพัดออกไปทั้งหมู่บ้าน ไทบ้านทั้งชายและหญิงต่างก็รวมตัวกัน ก่อนสิพากันไปเดินไปบ้านของยายจันที่ตั้งอยู่ท้ายหมู่บ้านตอนนั้นครับ เมื่อทุกคนไปถึง ทุกคนซอยกันตะโกนเอิ้นยายจัน ยายจัน ยายจัน ออกมาคุยกันก่อน ออกมาเดี๋ยวนี้ ยายจัน อยู่บ่ แต่ภายในบ้านกลับเงียบสนิทครับ บ่มีเสียงโต้ตอบใดๆ บ่มีเสียงย่าง และบ่มีเสียงผู้ใดขานรับออกมาจากในบ้าน ไทบ้านบางคนเริ่มเคาะประตู บางคนตีฮั้วบ้าน บางคนทุบหน้าต่าง พร้อมตะโกนต่อว่าด้วยความโกรธแค้น ออกมา ออกมา มึงสิออกบ่ออก ออกมา ออกมาเดี๋ยวนี้ อย่ามาอยู่หม่องนี้ อย่ามาทำลายลูกหลานคนในหมู่บ้าน แต่บ่ว่าไทบ้านสิตะโกนเสียงดังเพียงใด ยายจันก็ยังคงเก็บตัวเงียบอยู่ภายในบ้านหลังนั้น บ่มีผู้ใดเห็นว่าลาวออกมาเพราะย้าน แต่เพราะด้วยความที่เสียใจหรือว่ามีบางสิ่งที่เฮ็ดให้ยายจันบ่กล้าออกมา บ่สามารถอธิบายให้ไทบ้านเข้าใจได้ ความย้านเฮ็ดให้ทุกคนบ่ยอมฟังเหตุผลใด คำอธิบายใดๆ อีกต่อไปแล้ว ท้ายที่สุด ไทบ้านจึงลงความเห็นกันร่วมกันว่า สิบ่ยอมให้ยายจันอาศัยอยู่ในหมู่บ้านแห่งนี้อีกต่อไป การขับไล่ยายจันเริ่มขึ้นในมื้อหนึ่งครับ ลุงเคนถูกเชิญมาเป็นผู้นำในการเฮ็ดพิธีในครั้งนี้ ตามความเชื่อของคนในหมู่บ้านครับ ไทบ้านบอกยายจันว่า หากบ่ยอมออกจากหมู่บ้านแห่งนี้ บ่มีผู้ใดรับรองความปลอดภัยให้ยายจันอย่างแน่นอน สุดท้ายแล้วยายจันจึงต้องเก็บข้าวเก็บของออกจากบ้านหลังนั้น หญิงชราครับที่เคยอาศัยอยู่บ้านหลังนั้นเพียงลำพัง ค่อยๆ เดินโยกเยกโยกเยกออกจากบ้าน ต่อหน้าต่อตา สายตาของคนทั้งหมู่บ้านจ้องมองยายจัน บ่มีผู้ใดกล้าเข้าไปซ่อยถือของครับ บ่มีผู้ใดกล้าเข้าไปถามว่าลาวสิไปทางใด และบ่มีผู้ใดรู้ความจริงจากปากของยายจันว่า เหตุการณ์ที่เกิดขึ้นกับเด็กน้อยคืนนั้น เกี่ยวข้องกับลาวจริงหรือบ่ ยายจันเดินออกจากหมู่บ้านไปอย่างเงียบๆ ก่อนที่สิหายลับไปตามเส้นทางเส้นนั้น หลังจากมื้อนั้น บ่มีผู้ใดในหมู่บ้านเห็นยายจันอีกเลย บางคนบอกว่าลาวน่ะย้ายไปอยู่อีกหมู่บ้านอื่น บางคนบอกว่าลาวเข้าไปอาศัยอยู่กับญาติห่างๆ ที่อีกหลายคนในหมู่บ้านบ่เชื่อว่าลาวนี่มีญาติ ยายจันหายเข้าไปในป่า บางคนก็บอกว่าหายเข้าไปในป่านั่นละ และบ่เคยกลับออกมาข้างนอกอีกเลย ส่วนเด็กน้อยหญิงคนนั้น 4-5 เดือนครับ หลังจากได้รับการทำพิธีในคืนนั้น ก็กลับมาเป็นปกติคือเก่า และครอบครัวก็ได้เดินทางกลับจังหวัดเลยในเวลาต่อมาครับ เรื่องของยายจันเป็นเรื่องเล่าที่เกิดขึ้นในเขตอำเภอเมืองจังหวัดกาฬสินธุ์ เมื่อเกือบๆ 20 ปีที่ผ่านมาครับ ไทบ้านในยุคนั้นต่างปักใจเชื่อว่ายายจันเป็นปอบ และเป็นต้นเหตุเฮ็ดให้เด็กน้อยคนนั้นฮ้องไห้จนตัวเขียวเกือบเอาชีวิตบ่รอด ก่อนที่ลุงเคนหมอจ้ำประจำหมู่บ้านสิเข้ามาเฮ็ดพิธีจนเด็กน้อยนั้นสงบลง แต่เมื่อเวลาผ่านไป เรื่องนี้ก็ถูกทิ้งคำถามเอาไว้ว่า เด็กคนนั้นฮ้องเพราะถูกสิ่งลี้ลับรบกวนจริงหรือบ่ พิธีของลุงเคนซ่อยให้เด็กน้อยเอาไว้จริงได้แม่นบ่ หรือเด็กน้อยนั้นเพียงสงบลงในเวลาพอดี และที่สำคัญที่สุด ยายจันเป็นปอบอย่างที่ไทบ้านกล่าวขานกันจริงหรือบ่ ลาวเป็นเพียงหญิงชราผู้โดดเดี่ยวซึ่งต้องถูกขับไล่ออกจากหมู่บ้าน ข่าวลือและความหวาดกลัวของผู้คนในหมู่บ้าน บ่มีผู้ใดตอบได้ครับ เรื่องทั้งหมด เพราะยายจันจากไปโดยที่บ่มีโอกาสบอกความจริงของตนเองให้คนอื่นรับรู้ บางครั้งสิ่งที่เป็นตาย้านบ่แม่นผีปอบครับ ที่ซ่อนอยู่ในความมืดนั้น แต่อาจเป็นข่าวลือและความย้านที่ค่อยๆ เติบโตขึ้นในใจของผู้คนในหมู่บ้าน เรื่องนี้เป็นความเชื่อและเป็นคำบอกเล่าจากคนในพื้นที่ โปรดใช้วิจารณญาณในการรับฟังครับ ถ้าชอบเรื่องเล่าลี้ลับแบบนี้ ตำนานพื้นบ้าน และเหตุการณ์แปลกๆ ประหลาดจากเรื่องเล่าของจังหวัดกาฬสินธุ์ ฝากกดไลค์ กดติดตาม และกดแจ้งเตือน เพื่อสิบ่ได้พลาดเรื่องเล่าต่อไปครับ สนับสนุนโดยรถทัวร์และคอร์ส เล่าโดยลุงดมเล่าเรื่องผี ลาทุกท่านไปก่อน สวัสดีครับ